출발. 잡아요. 몇 대까지 들어오네? 나이스. 이거 필요 없고. 아우, 이게 따가워. 당겨보지 못하겠다. 보트가 작아가지고 보트의 힘을 못 이기네. 보트가 뭐 이기? 지금 보트가 못 이겨서 다 당겨보지 못할 것 같고요. 그래도 40까지는 뜯는 것 같은데. 뭐 한 4m 정도 되는 거예요. 해야 되지. 우리 넓은 보트. 사상공은 이건 되겠다. 썬더에다가 달았다가. 아니, 사상공은 되겠다. 네? 사상공은 되겠어. 글쎄요. 이거는 이제 안정감을 주려면 보트가 좀 넓어야 되거든. 근데 이건 너무 파워가 너무 세서. 우리 사상공에 테스트 한번 해. 우리 그 썬더 보트보다는 일반 우리 490. 일반 490 우리가 넓잖아요. 500cc 해야 되니까. 그러고 하면 안정적으로 가겠어요. 달려볼게요. 근데 불안해져. 막 너무 빠르니까. 아직 적응이 안 됐어. 기사님 조금 더 앞에 가보셨어요? 네, 오케이. 그럼 이제 부전실 맞거든? 오케이. 그 다음에